দেখো চাইন বা সোনা, এক জেরা তেল মোবিলও কুনুগু ইবা দিতে রাজি নায়। হ্যাঁ? অখানতা চাইছলাম রং করাইলিতাম। আমার তিন ফুয়া, তিন ফুয়া থাকলে কিতা অইবো, একজনরও খিয়াল নাই ইবায়দি। অউ দেখো না, চারি গেছা গাছ লাগাইলে তো ভালা আছি। কিতা যে, আল্লাহ, বাল তো গেছি। কিতা করইন? আর কিতা করমু? অখন তো বেকার অইগেছি, রিটায়ার্ডর পর কইলাম কিচ্ছু একটা করি না, তুমি তো দিলায় না কিচ্ছু করতে। অখন আমার সময় কাটে না, চাইরাম অউ ঘরখানি রং চং করাইল যায়। অউ বাল্ব একটা গেছেগি, অউ তো হোল্ডার নাই, ইতা দেখতায় না নি? তুমি করতায় নি? তে কে করতো? তে আমি বেটা অউ যে বইতে, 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 বইতে বেমারো নু ফালাই দিবায় আমারে। তুমার খিয়াল কিতা? তুমি কিতা করতায়? আমি একটু কাম কাজ অউ যে করলে কিতা অইবো, শরীলখান ভালা থাকবো, অউ জন্য। অনর মাঝে অউ যে জো লাগাইছি বিচি, অগুইনতার মাঝে হউ সাইডে চাইরাম, অউ যে কিতা, অউ টমেটোর গাছ চাইর গেছা লাগাইতাম। অতাত কুড় খাইলে না নি, অউ যে বেমার আজারে ভর করতো না। অয়, না, আপনে ঠিক কথাউ কইছইন। অনো টমেটো গাছ গিয়া লাগাইতা, আর বাদেও যখন কুদাল দি ছেদ দিবা, আর রাইতকে খালি কু কু করবা, আর বাদে আমি কিতা তেল মাঞ্জিয়া দেও আর রসুন গরম করো। না, আসলে অইছে গিয়া কিতা জানো নি? আমি যখন কমান্ডার আছলাম, ট্রেনিংও গিয়া রকেট লঞ্চার একটা মারি দিছলাম। আর অউ সময় বেসটে আমার কোমরো ইগু তো যে, প্রেশারে আমার একটু কোমরো চোট পাইলিছলাম, আর অউ বেদনায় আর কি অখনো সাতায়। অইছে, তুমার ইতা কমান্ডারি মাত থও। রেস্টো পড়ছো, রেস্ট লও। বউত কাম করছো জীবনে, আর কামর দরকার নাই। রেস্ট লইতাম, আরাম করতাম না নি? বউত আরাম করছি, আমার কপালো আর আরাম রইলো নি? আমার তিন ফুয়া, বাপ রে, বিয়ার আগে ফুয়াইন্তর কি জাত মিল মহাব্বত একগুর, আর আমারও সোনার সংসার আছিল। আর কি ফুয়াইন বিয়া দিলাম, অখন এগিয়ে আরগুরে দেখতো পারে না, এগিয়ে আরগুরে দেখতো পারে না, সহ্য করতো পারে না, সংসারখান একবারে তছনছ অইগেছে। ও, ভালা কথা তো মনো করছো। ফুয়াইন মনো করলাম ব্যবসা লইয়া দৌড়াদৌড়ি কররা। ফুয়ার বইন তিনুগু গেলা কই? হ্যাঁ? তুমি হড়ি অইয়া ঘরর খবর কইতায় পারো না, আমি হউর অইয়া কিলা কইতাম পারমু? তুমার তিনো ফুয়ায় আগে মুতাত গেলেও কইতো, "আম্মা", তো আমি কইতাম, "যাও রে ফুত, বুঝিলাইছি।" আঙ্গুল দিয়া দেখাইতো, কিন্তু কি অখন আঙ্গুল তো দেওয়া দূরর কথা, কুন্তা তো কওয়া দূরর কথা, তারা তারার বউর কথায় চলে। আমরা যে মা বাপ, আমরার কথা হুনতেও চায় না। ওই, তিনোজন অইছইন অখন বউর ভক্ত, বউর কথায় বইন আর উঠইন। আমরারে যে আবো ঘরো রাখছে, অখান শুকরিয়া আদায় করো। কিতা কইলে? শুকরিয়া আদায় করতাম? আর ঘর থাকি বার করি লইতো। বাড়ি কিতা তারার বাপর নি? হ্যাঁ? ই কিতা কও? তে কার ইখান? আল্লাহ, অখানউ বুঝাইতাম চাইরাম যে সম্পত্তির স্বত্ব অইলে তো তুমার, তারা বার করিয়া দিলাইবো কিলা? দরকার অইলে তারারে কানো ধরি বার করিয়া দিলাইমু, বেশি উল্টা পাল্টা করলে। ওই, ওই, মুখদি কওয়া সহজ, কিন্তু বাস্তবায়ন করা কত কঠিন। অখন তো মুখদি কর, বাদে দেখা যাইবো বা হরাত গিয়া নিজেউ বারইয়া যাওয়া লাগে। দেখো না, কয়দিন বাদে কিবান আন্দোলন শুরু করইন তিনোজনে যে আমাদের সম্পত্তি ভাগ করে দিতে হবে, নইলে বাড়ি ছাড়তে হবে, সম্পত্তি ভাগ দিতে হবে, নাইলে বাড়ি ছাড়তে হবে। বাদে দেখো বুড়া বুড়ি রাস্তাত। জি না তে, অত সুজা নায়। ওরে বাবা, সুজা নায় কিলাতে? ইতায় যেলা জিদাজিদি শুরু করছইন, বাদে দেখবায় সম্পত্তির ভাগ বাটুরা লইয়া মনে হয় সোনার সংসারটা একবারে ভাঙ্গিয়া তছনছ অইযিবো। ওই, তুমি অবশ্য ইখান ঠিক কথা কইছো। ইলা যুদি জিদাজিদি করে, তো হাছাউ তো আমার সোনার সংসার ভাঙ্গিয়া তছনছ করি দিবো। ওই, ওই, ধ্বংস অইযিবো, ধ্বংস অইযিবো। তবে চিন্তা করিও না, দেখি আমি শেষমেশ তারার লগে মাতিয়া, তারারে একটু বুঝাইয়া, তারা বুঝ মানে নি। মানলে তো ভালা, নাইলে কিতা করমু? ধ্বংসর পথ যদি নিজর আতে বাছিয়া নেন গি তে ধ্বংস অইযিবা। আর কতদিন, আর কতদিন নিজেও বা খেয়াল রাখতাম, আর আমার বয়স উবার কয়দিন আছে। আর হুনো আর এখান জিনিস, যৌথ ফ্যামিলির একটা বিষয় আছে। অউ যে আমরা সাত ভাই আছলাম। অখন তো ইতা দেখাও যায় না যৌথ ফ্যামিলি। আমরা সাত ভাই এখানো, ইতা বড় ডেগ বইতো, লাগতো এক পঞ্চাইত। আমরা যেবায় বারইতাম, ইয়া মাবুদ, মানষে খালি থমথমি, থমথমি ডাকতো। আমরা আগলা অইলাম কুন? ও হেদিন ফুয়াইন আমরা শিয়ান অওয়ার বাদে, কইতে গেলে বিয়া শাদির বাদে, অখন তো আর থাকা যাইতো না অউ হিসাবে। কিন্তু আমরার তো একতা তো এখনো আছে, আছে। কিন্তু তারার হালে বুঝা যার, মানে এগু আরগুর দুশমন অইয়া বইতাছইন, অউ পরিস্থিতিত আছে। আচ্ছা, দেখা যাউক কিতা অয় না অয়, আল্লার উপরে ভরসা রাখো। আর যেহেতু তিনো ফুয়ার বউও ঘরো নাই, তুমার কিতা কইতাছো তুমি? না, তুমার আতর এক ফুটা লাল চা বানাও, লাল চা খাইতাম। ও, আচ্ছা, তে করো। বুঝাস না তুই। এক কাজে যদি সময় নষ্ট করি তুই বলি। সময় নষ্ট করি অইবো নি মানে? অইবো না নি? কিলা মাততাম তে? দেখো, অফিস ফালাইয়া আমি আর ইলা ব্যাংকর তলে ঘুরতাম পারতাম নায়। লোন দিতো নায়। লোন দিতো নায় কেনে? দেয় নি, অতদিন ধরি দিলো নি, তুমি দেখো না কেনে? দিবো কিলান? আচ্ছা, তুমি কও চাইন, ব্যাংকো যদি লোন লইতো অয়, তাইলে তো তারা ইনকোয়ারি করবো না নে? জাগাত আইয়া তো ইনকোয়ারি করতে অইবো। ইনকোয়ারি করিয়া যদি তারা পায় না জাগা ঠিক মতো, তাইলে তারা কিতার উপরে লোন দিতো? তুমি আমারে কও। আচ্ছা, তারা ইনকোয়ারি করে না কেনে? করিয়া কিতা অইবো? হ্যাঁ? করিয়া কিতা অইবো? করিয়া তো পাইতো না। কারণ তুমার ভাইয়াইন্তে ই সুযোগটা দের না, ইখান তুমি বুঝরায় না। ভাইয়াইন্তে সুযোগ দের না। তুমি গেলায় অখন ভাইয়াইন্তর গেছে। ব্যাংকে দেয় না, ইখানো ভাইয়াইন্তর কিতা দোষ? তুমি বুঝো না কেনে? ভাইয়াইন্তে সাপোর্ট দিলে তো ব্যাংকে টেকা দিলো অনে, ব্যাংকে কই থাকি লোন দিতো? দেখো, একটা জিনিস বুঝলাম না, জাগা অইলো গি আমার, ইখানো ভাইয়াইন্তে কিতা সাপোর্ট করতো কও চাইন? ও দেখো না, তুমি আমারে প্রশ্ন কররায়, ভাইয়াইন্তে কিতা সাপোর্ট করতো? আচ্ছা, তুমি কও চাইন, অউ যে জাগার উপরে আইয়া ইনকোয়ারি করতো, ইনকোয়ারি করিয়া পাইতো যে তুমার নামে জাগা, ইখান তো তুমার ভাইয়াইন্তে সাপোর্ট দের না, ই জিনিসটা বুঝো না কেনে? সাপোর্ট দিলে তো তারা কইলো অনে, "না, ঠিক আছে, ইটা তুমার জাগা।" হউ দেখো চাইন, তুমি ইখানো আমার ভাইয়াইন্তরে টানরায় কিতা লাগি? আমার ভাইয়াইন্তর কিতা দোষ ইখানোর মাঝে কও চাইন কাজলি? আচ্ছা, তুমি কও চাইন, এলাকার ফুয়াইন্তে যে জাগা দখল করে, ইতা ফুয়াইন কার? ইতা ফুয়াইন্তে তো রাজনীতি করে, রাজনীতির নামে দুর্নীতি করে, ইতা ফুয়াইন্তে করে। ইখানো আমার ভাইয়াইন্তর দোষ কেনে দেও তুমি? ও, তুমি অখানো বুঝাইতে চাইলায়, যারা রাজনীতি করে, তারা জাগা দখল করে। কিন্তু যারা রাজনীতি করে, তারা সবর কথা আমি কইরাম না। মুষ্টিমেয় কয়েকজনে ইটা ফায়দা লুটে। আচ্ছা। সবরে তুমি কেনে বেড়াইও না। আচ্ছা, ই এলাকাত রাজনীতি কে করে? তো কই আমার ভাইও তো করে, আরো তো আছইন। তুমার ভাইয়ে করে, তুমার ভাইয়ে ফুয়াইনও ফালে, তুমার ভাইয়ে মানষর জাগা দখলও করতে দেয় না। এখন বুঝিলাও আমি তুমারে কিতা বুঝাইতাম চাইরাম। আমার ভাইয়ে দখল করতে দেয় না, এর মানে কিতা? তুমি কিতা কইতা চাও নি আমার ভাইয়ের কারণে ইগুলা অর? অবশ্যই, রাজনীতি তুমার ভাইয়ে করে, ই এলাকার রাজনীতি কে করে? তুমার ভাইয়ে করে। তুমার ভাইয়ে ফুয়াইন ফালেন, ফালেন না নি? তুমি কও। তুমার ভাইয়ে যদি তুমারে সাপোর্ট দিতো, তাইলে জাগা যদি দখল আনতে অইলে, কেউ যদি আইয়া ইনকোয়ারি করা যায়, যদি কইতো, "ইগু আমার ভাইর জাগা", তাইলে আর কিছু লাগে? তুমি কও। না, ইটা তুমি ঠিক কথা কইছো, আমার ভাইয়ে রাজনীতি করে, তারও ফুয়াইন আছইন, ঠিক আছে, কিন্তু আসলে হে তো পারতো, এক সময় একটা ফোন দিয়া ফুয়াইন্তরে বা ইয়ে করি তো কইতো পারতো। ইটা অবশ্য ঠিক আছে, কিন্তু, ও, না, ঠিক আছে, ই ব্যাপারে মাততাম নি তার লগে। হুনো, আমার মনো অয় না মাতিয়া কুনু লাভ অইবো, কারণ তুমার ভাই ইমন ই এলাকার বড় নেতা। না, নেতা তো ঠিক আছে, আর আমি তার লগে মাততাম কেনে? তার যেগু বড় নেতা, আমি হগুর লগে মাতমু, হগুর লগে সরাসরি বইয়া মাতমু। ওই, ওই, তুমি ঠিক কইছো। প্রয়োজনে তুমি বড় নেতার লগে মিলো, মিলিয়া যদি টেকা পয়সা লাগে তুমি অনো দেও, সমস্যা নাই। যেমনে অউক জাগার উপরে বাড়ি বানাইয়া আমরা আলাদা অই যাই। নেতার লগে দেখা করতাম, বালা পরামর্শ দিছো, ঠিক আছে, বাড়ি বানাইয়াও আলাদা অইযিতাম। লগালগ তুমি আলাদা অওয়াত যাও কেনে? লগালগ আলাদা অওয়াত যাও কিতার লাগি কও চাইন? হ্যাঁ? আচ্ছা, তুমি এক লগে থাকতে ভালা লাগে না নি? ওই ভাইয়াইন্তর লগে বাপরে মিলিয়া যাও, মা বাপ লইয়া যখন এখানো থাকরাম, ইটা তুমার ভালা লাগে না? এক লগে থাকিয়া আমরার কুনু ফায়দা আছে? তুমি কও। এখন কত কষ্টর মধ্যে চলরাম। তুমি চাও নি আমরা ভবিষ্যতে কষ্ট করতাম? হ্যাঁ? ভবিষ্যৎ চিন্তা করা লাগতো না? আচ্ছা, তে ঘর কালকে বানাইলে, কালকে তে বানাইলে ঘর। কালকে কেনে? ঘর যে বানাইতাম, অত টেকা পাইতাম কই? ব্যাংকে কিতা লোন দেয় নি? তুমি কেনে বুঝো না কেনে? তুমি ব্যাংকে লোন একটা বুঝো, একটা বুঝো না। আচ্ছা, তুমি কও চাইন, ব্যাংকে লোন দিবো কিলান? তুমি তো দখলে আনতে অইবো না নি? ইখান বুঝো না কেনে? তুমার জাগা যে তুমার দখলে আছে, ইখান তো ব্যাংকরে বুঝাইতে অইবো, তো না ব্যাংকে তুমারে লোন দিবো। আচ্ছা, ঠিক আছে, জাগা দখলে আনমু, ঘর হয়তো বানাইমু, কিন্তু ওই যে একটা মাথাত একটা ফুক হামাইছে তোমার, আলাদা অই যাও, আলাদা অই যাও, আলাদা মানেও তো ভাইয়াইন্তে ভাইয়াইন্তে বিচ্ছিন্ন। ইগু তুমি কেনে যাও, ইগু তুমি কিতা মনো কররায় নি তোমার তিনো ভাইয়াইন একখানো আছে? যদি একখানো থাকতো, ওই যে তোমার আরক ভাই আছে দিদার, হে কিতা করে? রড সিমেন্টর ব্যবসা করে, লাখ লাখ টেকা হে মানষরে বাকি দিতে পারে। কিন্তু ওই যে তুমি কইরায় যে বাড়ি বানাইতা, বাড়ি বানানির লাগি একবার তা ভাইয়ে কইছে নি, "ভাই, তোমার লগে পরামর্শ করি আমি, করিয়া তোমারে দরকার লাগলে আমি তোমারে রড সিমেন্টর যাও।" বুঝছি, বিপদো পড়লে দিব তো, বিপদো পড়লে তো দিব তো, মন মানসিকতা ওলা রাখতে অইবো, ভাইর লগে মায়া, সুসম্পর্ক রাখতে অইবো, অন্তরর মায়া রাখতে অইবো। আগ থাকি যদি খালি যদি মনো করো, খালি দূর দূর ছেছে করি, আলাদা আলাদা মনোভাব চিন্তা থাকে, তে সময় বিপদো পড়লে কিলা ভাইয়ে সাহায্য করবো ভাইরে? ও মাই গো, তুমি আমারে কইরায় তোমার ভাইয়াইন্তে সাহায্য করতো, সুপরামর্শ তোমারে দিব, তুমি চিন্তা আনলায় কিলান? তোমার ভাইয়ে যে তোমারে সুপরামর্শ দিব বা আমরা সুপরামর্শ নিব তোমার ভাইয়াইন্তে, তুমি চিন্তা করলায় কিলান? ভাই, একজন তো রাজনীতি করে, ইমনর কথা বাদ দিলাইলাম, হে রাজনীতি করে, তার লাখ লাখ টেকা কামাইছে, কিন্তু তোমারে 1 টেকা দিয়া সাহায্য করতো না। হিগে রড সিমেন্টর বিক্রি করে, বিক্রি করিয়া কিতা করবো, তার চিন্তা। আচ্ছা, আমি যে বড় ভাই, আমি কিতা সাহায্য কররাম নি? আমি কতটুকু সাহায্য কররাম? তুমি করতায় এটা। তে হে করিল তোমার সাহায্য। ইটা কোন ধরনর মাতরায় কাজলি তুমি? খালি নিজর বুঝ তুমি 16 আনা বুঝো। আচ্ছা, তোমার ভাইয়াইন্তর কথা বালা, তুমি আমারে সার্টিফিকেট দিলাইলা, কিন্তু তোমার ভাইর যে দুই বউ, তারা কিতা? তারা মনে মনে চিন্তা করিয়া হারছে, তারা আলাদা অই যাইতো। তুমি কিতা মনো করছো? আমি কিছু জানি না, বুঝি না? সবটা জানিয়া হুনিয়া বুঝিয়া আমরার ভবিষ্যতর কথা চিন্তা করিয়া তোমারে ই কথা কুনতা কইলাম। নাইলে আমি কেনে তোমারে কইতাম? কও চাইন, আমার কিতা ইচ্ছা জাগে না, আমার কিতা শখ জাগে না, সব একলগে থাকতাম। কিন্তু তারার যে কার্যকলাপ, ই কার্যকলাপে একলগে থাকা যাইতো না বেশি দিন। না, আসলে কিতা কইতাম তোমারে, ভাইয়াইন দুইগুর বউ পড়ছইন একটু উল্টা পাল্টা, হ্যাঁ? তারার মাঝে একতার মাঝে কুনু একতা যে থাকতো, একলগে যে থাকতো, কুনু মনোভাব নাই। ইটা আমি বুঝতাম পারলাম, বুঝছি। এরপরে তো মনো করো হেরা ছোট, একটু মানাইয়া চলো। এখন বুঝছো নি? হ্যাঁ? না, ইগু ঠিক আছে, বুঝছি। আমাই যেমন, নাতিন জামাই যেমন, কেউ তো কেউ কম নাই। তুমি তোমার কথা কইলাম না? তুমি আমার কথা কও না, ইখান আমার মাতার দরকারও নাই। তুমি কার কথা কইরায়, ইটা তোমার মাঝে তুমি ইটা রাখিলাও। কিন্তু একটা কথা মনো রাখিও, তুমি চিন্তা কররায় তোমার ভাইর কথা, তোমার ভাইর বউ অকলতে তোমার কথা চিন্তা করের না, করের না, বুঝছো? যাই হোক, তোমার ইটা তোমার বালা মন্দ তুমি বুঝবায়, কিন্তু আমার যতখান কওয়ার আমি কইছি। ভবিষ্যতে দেখবায় কিতা জানো নি, তুমিও ঠিক তোমার জাগাত রইছো, কিন্তু তারা কিতা করছে? তারা তারার বউরে লইয়া আলগোছ আলাদা অই গেছে। মুড়ে মুড়ে তারার বাড়ি ঘর বানাইয়া তারা আলাদা অই গেছে। পরে তুমি খাওয়া নাই, তোমার কুনু কিচ্ছু থাকতো না। মানে ও প্ল্যানও তারা করে না নি? জি। আর আমি কিতা ওলা বইতাম নি? আমিও তো দরকার নেতার লগে মাতিলিমু, মাতিয়া উদ্যোগ যে কুনু অবস্থায় ঘর বানাইলিমু, বুঝছো নি? দরকার টেকার যদি একটু টানাটুনি থাকে, তো অন্য বাদে যে জাগা আছে না নি কিছু কিছু, দরকার বেচিয়া বানাইলিমু, বেচিয়া যাউক, আলাদা অই যাইমু। দরকার আব্বা আম্মার লগে মাতিলিমু। মাততায় কিতা তুমি? এমনেও তো আম্মা আব্বার লগে তো মাতার কুনু কিচ্ছু নাই। তারা চাইলে আমরার বাড়িত থাকবা, সমস্যা কিতা? আমরার বাড়ি মানে তান তানর বাড়ি। আচ্ছা, ও একটা মাত মাতলায় তুমি। অত বড় একটা ঘটনা আমি ঘটাইরাম, মানে কাম কররাম, বিচ্ছিন্ন অই যাইরাম, আলাদা অই যাইরাম। আমি আব্বা আম্মা দুনিয়াত জীবিত আছইন, তারার লগে মাততাম না? তুমি মাতো আর তোমার ভাই, তুমি যেখান কইছো কেন, আমি বুঝলাম তো, মানলাম তো তোমার কথা। তে এরপরে কেনে আব্বা আম্মা তারারে কওয়াত লাগে। আচ্ছা, আব্বা আম্মারে যে কওয়াত যাইবায়, তুমি কিন্তু সরল মনে কওয়াত যাইবায়। কিন্তু আব্বা আম্মায় কিতা মনে করো, তোমার আরো দুই ভাই যে দিদার আর ইমনরে কইতো না? ওকে, সিদ্ধান্ত নিলাম তো, ফাইনাল সিদ্ধান্ত অইলো কি করবা না, আলাদা অই যাইমু। খুশি তো এখন? আমার খুশিতে নায়। হুনো, তুমি তোমার জাগা ইখান দখলে আনতে অইবো, বুঝো না? আনমু তো কইলাম তো, যেলা কইছো না তো কইলাম। আলাদা অই যাইমু, অই যাইমু, যাও, আলাদা অই যাইমু, আর কিতা? ঘর বানাইমু, যেলা বাড়ি বানাইমু। আচ্ছা হুনো, রাজনীতি করিয়া আমি যেতা টেকা পয়সা ইনকাম করি, ইতা সব টেকা পয়সা তো তোমার তলে আমার খরচ অই যায়। তুমি শপিং টপিং করিয়া সব টেকা খরচ করিলাও। ইলা যদি খরচ করতে থাকি কও চাই, তাইলে আমরার ভবিষ্যৎ কিলা যাইবো? আচ্ছা, ইখানো খাড়াই লইলা এখানে, ইখানো কিতার লাগি খাড়াই লইছো কও চাই? আও, যাইতা শপিং আও। এরে হুনো, ইখানো একটা কারণে খাড়াইছি। ইখানো কারণে খাড়াইছো? অয়। কিতা কারণ কও চাই আমারে? কারণ অইছে গিয়া, তোমার বড় ভাইয়ে যে একলা একলা জাগা কতখান লইয়া ঘর বানাইয়া আলাদা অই যাইরা, ইখান তুমি জানো নি? বড় ভাইয়ে যে জাগা লইছইন, ইখান তো জানি, কিন্তু তাইন যে ঘর বানাইয়া আলাদা অইছিরা, ইখান তোমারে কে কইছে? ই খবর পাইলায় কই তুমি? কেনে, তোমার বড় ভাবি যে ক্রিমিনাল বেটি, নিজর স্বার্থ ছাড়া এক পাও আগায় না। তারা মাতামাতি করের, আমি হুনছি, লোনর লাগি দৌড়াদৌড়ি কররা, লোন পাইলিলেউ বাড়ি বানাইয়া আলাদা অই যিবা। ও কিতা কও? তাইন তেন ও জাগার উপরে ঘর বানাইতা নি, বাড়ি বানাইতা, হে? অত সুজা নি? ই জাগার মাঝে তো কত বেজাল। হ্যাঁ, ইখানো অত সহজে তাইন তেন ঘর বানাইতা পারতা না। ইখানো ঘর বানাইতে অইলে আমি ইমনর দরকার, বুঝছো নি? ইতা লইয়া তুমি মাথা নষ্ট করিও না। দেখো আবার, তারা তোমার কাছে হেল্প চাওয়াত আইবা, তুমি আবার ভাইর দরদ দেখাইয়া হেল্প করাত লাগি যাইও না। ও এখান কথা কইলায় নি, আমি এলাকাত রাজনীতি করি, হিসাবর নেতা। ভাই যদি আমার কাছে হেল্পর লাগি আইন, আমি তো হেল্প করা লাগবো। অত যে ভাইয়াইন্তর লাগি ভালোবাসা উতরাই উতরাই পড়ের, তোমার ভাইয়াইন্তে তোমার খান বুঝছে নি? তারা তো তারার স্বার্থ লইয়াউ আছে। একজনে জাগা জমি কিনিয়া বাড়ি বানাইলার, আরকজনে রড সিমেন্টর ব্যবসা। তুমি তোমার ভবিষ্যতর লাগি কিতা করলায়? এরে হুনো, আমি তো রাজনীতি করিয়া যে টেকা পাই, ই টেকা তো সকল সংসারর তলে খরচ করিলাই। আমি তো ভবিষ্যতর লাগি কিচ্ছু করছি না। হুনো, এখন ভবিষ্যতর লাগি অতদিন চিন্তা করছো না, এখন ভবিষ্যতর লাগি চিন্তা করো। আমরার ভবিষ্যৎটা আগে দেখতে অইবো। তারা তারারটা বুঝের, আমরা আমরারটা বুঝতাম না কেনে? আমরারটাও আমরার বুঝতে অইবো। আমরা এখন আর কিচ্ছু জানি না। তুমি বাসা লইয়া আলাদা অইতায়, শেষ কথা। আমি এরার ইতা খেস মেস আর আমার ভাল লাগের না, আমি তুমারে লইয়া আলাদা অই যিতাম। এরকম আলাদা অই যিতাম কইলে তো আলাদা অওয়া যায় না, একটা সিস্টেম অনুযায়ী আলাদা অই যাইতে অইবো, বুঝছো নি? ইলা তো আলাদা অওয়া যাইতো নায়, মাইনষে কিতা কইবো হুনো চাই? মাইনষর কথা কিতা? তুমার বড় ভাবি এবো তুমার ছোট ভাবি, তারা বুঝের নি মাইনষর কথা? আমি অতটা বুঝতাম কেনে। তুমি আর আমি দরকার লাগলে ভাড়া বাসা দিয়া আমরা থাকমু, তবু এরার লগে আর না, আমরা আলাদা অই যাইতাম, শেষ কথা। তার বাদেও একটু চিন্তা ভাবনা করিয়া দেখি কিতা করা যায়, বুঝছো নি? কারণ হুট করি আলাদা অওয়া যাইতো নায় তো। ভাইসাব দুইজন বড় আছইন, বুঝছো নি? তারার লগে যদি আমি হুট করি গিয়া আলাদা অই যাই, এলাকার মাইনষে খারাপ কইবো আমরারে। একটু দিন যাউক, কিছুদিন যাউক, বাদে আলাদা অইবো নে। কিতা কও? তারা আমরার খান বুঝলো না, আর আমরা তারার খান বুঝতাম, ঠিক না নি? তুমি তুমার ভাইয়াইন্তর লইয়া বই থাকো, আর আমার ভবিষ্যৎ অন্ধকার অই যাউক। আচ্ছা, অত রাগ করিও না, আলাদা অইমু নে। আও, চলো, মার্কেটো যাইতায় নি? না, বাড়িত যাইতায় গি? খাড়াও, মার্কেটো যাইমু। আর একখান কথা হুনিলাও, আজকে বাড়িত গিয়াও আব্বা আম্মার লগে মাতবায়, আমরা আলাদা অই যিতাম। ঠিক আছে, আজকে গিয়াও আব্বা আম্মার লগে মাতমু। তারা যেবলা তারার স্বার্থ বুঝিলিছে, তে আমরা আমরার স্বার্থ বুঝা লাগবো না নি? ঠিক আছে, তাইলে তুমি টেনশন করিও না, আজকে গিয়াও আব্বা আম্মার লগে মাতিলিমু, আমরা আলাদা অই যিতাম। অখন চলো। ওকে, চলো। চলো। হুনো, আর কাম ভালা লাগের না, আমার কথা হুনো। আমার কত কাম কাজ, দোকানো ব্যবসা প্রতিষ্ঠান, আমি একজন ব্যবসায়ী। ইয়াং ফুয়ারে দিছি ম্যানেজার, তার কনে ফোনো মাতবো, কনে চা খাইবো, কনে ফেসবুক চালাইবো, আড্ডা দিবো। আমি আমার দোকানো যদি গুরুত্ব না দেই, তে আমার ব্যবসারে আমি আগুয়াইতাম পারমু? আমি পরিচিত, 10 জন আইবো, মাতবো, দেখবো, আমার বিভিন্ন জিনিসর দাম দর জানবো। ইতা মাত কিতা বাসাত মাতা যায় না, অনো লইয়া আইছো। বুঝলাম না আমি, অততা চিল্লাইরায় কিতার লাগিয়া? আর একদিন দোকানো না গেলে কিতা এমন অইযিবো? কিতা অইবো কইরায় নি? এরে হুনো, রড সিমেন্টর ব্যবসা, একটুক যদি এদিক সেদিক অয়, কতটা টেকা লস অইবো বুঝরায় নি? এখন ঘুরাইবার সময় নি? ও সোনা মাই গো, তুমারে ইখানো ঘুরাইবার লাগি আনছি না, জরুরি আলাপ আছে, ওটার লাগি আনছি। জরুরি আলাপ মানে? জরুরি আলাপ অখানো করা লাগে নি? জরুরি আলাপ কিতা বাসাত করা যায় না? কেনে, তুমার খাওয়া খেচ খেচর মাঝে তুমার লগে জরুরি আলাপ করতাম, ইখানো শান্তি অইবো, ওটার লাগি আনছি। খাওয়া খেচ খেচ কও কেনে? সব একলগে থাকরাম, একলগে খাইরাম, একলগে চলরাম, কত সুন্দর পরিবেশ। ইনো আবার খাওয়া খেচ খেচ কই থাকি আইলো? ও শুনো গো, ইখানো সুন্দর পরিবেশ কইরায় নি? ছি, ছাই। এরে হুনো, খাওয়া খেচ খেচ আর ছি ছাই ইখান কইও না। সবতার বাদে, যততার বাদে, ইতা আমার ভাইয়াইন, ইতা আমার ভাইর বউয়াইন, ইতা আমার মা বাপ, ইতারে খাওয়া খেচ খেচ কইও না, তুমি বুঝতে যাইও না। তুমার মাত বন্ধ করো, আমার কথা হুনবার লাগি তুমারে ইখানো ডাকাইছি, তুমার মাত হুনবার লাগি তো না। ঠিক আছে, তুমার এমন কিতা জরুরি যে অনো আইনা কওয়া লাগবো, কও। কেনে, তুমি জানো না নি, তুমার আদরের ভাইয়াইন, তারা যে তলে তলে তারার ভবিষ্যৎ গড়ের, তুমি কিতা ইখান জানো না নি? হ্যাঁ? ভাইয়াইন্তে ভবিষ্যৎ গড়ের, তাও আবার তলে তলে? ইতা কিতা কও তুমি? কেনে, তুমি কিতা জানো না নি? তুমার বড় ভাইসাবে যেন জাগা কিনিয়া ঘর বানাইয়া আলাদা অওয়ার চিন্তা কররা। আরে, আরে, রাখো, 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 কিতা কইলায়? বড় ভাইসাবে জাগা কিনিয়া ঘর বানাইয়া আলাদা অই যিতা? ইখান কিতা কইলায় তুমি? আমি তো জানি জাগা কিনছইন, কিন্তু ঘর বানাইয়া যে আলাদা অই যিতা, ইখান তো জানি না। না, তুমি জানতায় কিতার লাগি? তুমি কিতা ইতা খোঁজ খবর লও নি? আর কিতা কইতাম, তুমার ছোট ভাইর কথা, তাইন তো রাজনীতি করিয়া এখন টেকা পয়সা বানাইয়া আখতা দেখবায়, তারা দুইজন কোটিপতি অইযিরা, আর আমরা যেইলাও সেই কদু অইয়া বই রইছি। শাম্মী, তুমি ওতা বাদে চিন্তা করিয়া বেকার কালা চুল গেছিন তুমি সাদা করিও না, তুমি দেখতে দেও না খেলা কিলা জমে। আরে খালি বড় জনে খালি তান বা তাইন লইলাউকা, আগলো অই যাউকা, দেখবায় নে। আমি অইলাম গিয়া রড সিমেন্টর ব্যবসায়ী। আমার রড, সিমেন্ট, বালু, পাথর কিচ্ছুর অভাব নাই, আমি ঠাস করি ঘর তুলিলিমু। কিন্তু বড় ভাইর মুখে চাইয়া তো একলগে আছি হিসাবে এখন আমি কুনু পজিশন ধরতাম পাররাম না। দেখি আগে বড় ভাই কেমনে দি যায়, একটা কথা আছে, আগর যেবায় যায়, খরর আর ওবায় যায়। তাইন আমারে রাস্তা দেখাইবা, আমি অউ রাস্তায় যাইমু। আচ্ছা ঠিক আছে, একটা কথা, তুমার দুনো ভাইয়ে কিন্তু তারার বউর কথা মতো চলে, সবসময় তারার বউর কথা মতো চলে, বউর কথা ছাড়া এক পাও লড়ে না। তুমি যদি আমার কথা মতো চলো, দেখবায় আমরাও কোটিপতি অইযিরাম, আর তলে পড়তাম না আমরা। আরে শাম্মী, তুমি দেখলায় আমার বড় ভাই, তুমি দেখলায় আমার হুরু ভাই, তারা বউর কথায় চলের, বউরে সময় দের, আমি কিতা তুমারে সময় দিরাম না? তুমি দেখো, আমার কত বড় একটা বিজনেস, আমার ব্যবসা ফালাইয়া আজকে তুমারে সময় দিছি, তুমারে লইয়া বেড়ানিত আইছি, যাতে তুমার মনটা ফ্রেশ অয়। কিলা তুমার কথা হুনলাম না, তুমি কও চাই? কিলা তুমার সময় দিলাম না, তুমি কও চাই? বেশি যদি লকম দেওয়া যায়গি, বেশি যদি সময় দেওয়া যায়গি, বেশি যদি তুমার কথায় উঠি আর বউ, মানষে কিতা নাম লাগাইবো জানো নি? কইবো মাউগা কানা, ই মাউগা কানা নামটা আমার লাগাইবার দিও না। গেলায় গি আরক লাইনো। অত বিল আছলায় এক লাইনো, অখন গেলায় গি আরক লাইনো। বুঝলাম না কিচ্ছু। মজা করি কইলাম, তুমি আমার লক্ষ্মী বউ, তুমার লগে মজা করতাম না, করতাম না। খালি কইবায় আমি বুঝাইলাই, বুঝাইলাই। বুঝ তো লও না। আচ্ছা, আর মাতার দরকার আছে কিতা? মানলাম তো, যেটা কইছো মানছি, এরপরে আর মানছো ভালা কথা। আর একবার তুমারে কইয়া যাই, হুনো। তুমি যাইরায় বালা কথা, সুন্দর করি আম্মা আব্বারে কইবায় যে যা অইছে অইছে, আর কুনু মাত নাই, আমরা আজকেউ আলাদা অইযিতাম। আচ্ছা, আমি আমার কইমু, যদি রাজি না অইন, তুমি এর মাঝে মাতিও না। আজকে যদি না আলাদা অইন, সমস্যা নাই, কিন্তু আলাদা অওয়ার কথা তুমি কইতে অইবো যে আমরা আলাদা অইতাম চাই। আল্লাহ মাবুদ, কইলাম তো কইমু, অত অস্থির অইতো কিতার লাগি? কও না তো, ভুলি যাও, ও আবার আমার মনো করিয়া দেওয়া লাগে। ইয়া মাবুদ, দেখরায়নি হালার অবস্থা, হে? ভাঙ্গিয়া যারগি, কইছলাম অনো টাইলস লাগাই দিতা ভতা, ইসলাটা লাগাইলে তো পড়িয়া কোমরর গুড়া ছুটি যিবো। আব্বা দেখি, অনো, হ্যাঁ? তে অনো মাতি নি? মাতো, আবার আমার কওয়া লাগে নি? ও, আব্বা। হ্যাঁ? একটা দরকারি আলাপ করতাম চাইছিলাম। দরকারি আলাপ? অনো মাততায় নি অখন? মাতিলে, জি, অনো মাতিলে, এই সমস্যা কিতা? আচ্ছা, তে খাড়াও, আমি তুমার মারে ডাকিলাই। কই গেলায়? হুনরায় নি? আইরাম। আও চাইন ও বাইদি। আরে কপাল। কিতা অইছে? ফুয়ার কিতা জরুরি মাত বুলে, করনো উবাইয়া মাতিলি, তখন কইতা তোর মারেও ডাক দিলাই, তুমিও সামনে থাকো। কও রে ফুত, তুমার জরুরি মাত কিতা? আব্বা, আসলে কইতাম। কিতা অইলো? আমতা আমতা করো কেনে? কুনতা কওয়ার অইলে ডাইরেক্টলি কও, আর নাইলে কওয়ার দরকার নাই, বাদ দেও। না, না, কইমু, কইতাম না কেনে। কইলাই, যেহেতু আম্মা তো ইখানো আছইন। আব্বা, না, আমি কইতাম চাইরাম, দেখউক্কা, আমরা তো সব এখানো আছি, আর এখানো থাকার মাঝে তো ইদানিং একটু কষ্ট অর, আপনারারও কষ্ট অর, আর আমারও একটু খাওয়া দাওয়ার মাঝে কষ্ট অর আর কি। তো এর লাগি চাইছিলাম, এখানো ইলা আর কতদিন থাকতাম? সবরও পরিবার বড় অইবো আস্তে আস্তে, এর লাগি কইছিলাম। খালি ইখানো না তো, অউ যে ঘরো একজন মেহমান আইলে, পরে দেখা যায় যে আব্বা, আম্মা, আমরার নিজর ফ্লোরো থাকা লাগে। ই ঠান্ডার মাঝে আমরা ফ্লোরো ঠান্ডার মাঝে ওখান যে, ওই যে আমার এমনে পেইন বাড়ি গেছে আব্বা, বুঝছইন নি? কোমরর। তো এর লাগি চাইছিলাম আব্বা, একটু আলাদা অই যিতাম চাইরাম আর কি আমরা। আলাদা অইলে মনে করি আমরারও একটু সুবিধা অইলো, আপনারারও সুবিধা অইলো, জাগারও একটু খরচ নরচ অইলো আর কি, সব আরামে থাকলা। যে আপনারা তো আলাদা স্পেস পাইলা, রুম থাকলো। আব্বা যদি মনো কুনতা না নেইন, আমরা কিতা কথা খারাপ না, না, মনে কুনতা নিতা কেনে? ইখানো সবর স্বার্থ লাগি তো মাতরাম আব্বা। কিতা কইন আম্মা? না, না, ইনো খারাপর কিতা আছে? না, বালা কথা। ই ঘুরাই ফেচাইয়া না কইয়া শর্টকাটে তো কইলে পারতা যে ডাইরেক্ট আলাদা অই যাইতায়। বুঝছো নি তুমার ফুয়ার কথা? বুঝছি, ইতা দেখিয়ার আমার সোনার সংসারো আগুন লাগাইতো আইছে। না, না, আইছে না, কও, লাগাই দিছে, লাগাই দিছে। অউ যে ফুয়ায় অনো জাগা এক টুমা লইছইন না নি? হ্যাঁ। অখানো মনো কয় ঘর দুয়ার বানাইতায় না নি, খিয়াল খারাপ অই গেছে, লোন পাইলিছো নি ব্যাংকর? জি আব্বা, বালা কথা মনো করছইন। আব্বা, দেখউক্কা, বাসা বানানি তো মুখর কথা নায়, অনেক টেকার দরকার। খালি তো ব্যাংকর লোনে অইতো নায় আব্বা। হ্যাঁ? আপনার দরকার আছে, আপনে একটু হেল্প করতে অইবো। জি আব্বা, হ্যাঁ। তোর বাপে কিতা হেল্প করতা বেটা? আম্মা, একটু কইতে দেও, ওই যে কিছু জাগা উগা আছে মনো করউক্কা, কিছু কিছু জাগা একটু মনে মনে স্থির করি রাখছি আর কি, অউ জাগাগুলা একটু বেচতে অইবো। কারণ অইলো গিয়া নাইলে তো খালি ব্যাংকর লোনে অইতো নায়, এর লাগি কইরাম আব্বা, আপনার হেল্পর দরকার আছে। হুনো তেরা মিয়া, তুমি অইলায় বড়, তুমার হুরু আরো দুই ভাই আছে, তুমি কিতা ইতা বুঝিয়া মাতরায় নি? আব্বা, হুরু ভাইয়াইন্তর কথা মাতো না কেনে? তারা কিতা আমারে লইয়া ভাবে নি, আমারে লইয়া চিন্তা করে নি? তারা যুদি আমারে লইয়া চিন্তা করতো যে বড় ভাই একটা আশা করছইন বিল্ডিং বানাইতা, তে অত দিনে বিল্ডিং অই গেলো নে আব্বা, বুঝছইন নি? জি আব্বা। ভাই ভাই কররা। তারা ছোট, নিয়মে তো বড় ভাইরে সাপোর্ট দিয়া বিল্ডিংটা বানানি সাহায্য করতো। তারা উল্টা যদি কুনু মানুষ আইন, তে উল্টা উঠিয়া কয়, "না, ইটা তানর দখলে নায়।" ওই যে ইমনর কত পাওয়ার, হে একটা রাজনীতির নেতা, কিন্তু নেতা অইয়া আমার কিতা করলো, বড় ভাইর কিতা উপকার করলো? আর হে অইলো কি দিদারর কথা কইরাম, কত বড় একজন ব্যবসায়ী। আমারে যদি আইয়া কইতো, "ভাই, আপনে আগুয়াউক্কা, আমি অন্তত পক্ষে আমার দোকান থাকি সিমেন্ট বা রডর একটা আপনারে সাপোর্ট করমু নে।" কই, কেন তো কুনুদিন কইলো নি? আমি হুনো, কুনুদিন কইছইন না, কইতাও না। তুমি আশা করো কিলান? আব্বা, সবরেউ আমরার জানা আছে, চিনা আছে। এর লাগি আগে আগে আমরার ভবিষ্যতর কথা চিন্তা আমরারই করতে অইবো। আপনারা খারাপ পাউক্কা আর বালা পাউক্কা, কিন্তু যেখানো আছা, ওখানো আমরা কইরাম। এর লাগি মনো করো না যে আপনাইন্তরে আমি বিদায় করমু বা ইয়ে করমু। দরকার থাকবা, আমরারও থাকবা, আপনারার যদি বালা লাগে থাকবা, সমস্যা নাই। জি আব্বা, আপনারার কুনু সাই সমস্যা অইতো না, সবসময় আমরার লগে থাকবা। না, ঠিক আছে, আমরারে রাখবায়, আদর যত্ন করবায়, ভরসা আছে, কুন পুতে বাপ পালে আটুর চিন মিলে। আচ্ছা রে পুত, হুনো, তুমি আমারে কইছো আলেদা অইযিতায়, আমি হুনলাম, মাথাত রাখলাম, দেখি কিতা করা যায়। না, ঠিক আছে আব্বা, আমি তো আপনার বড় ফুয়া, মাথাত রাখছইন ঠিক আছে, আপনে অবশ্যই তো আমারে একটা সাপোর্ট করবা, এগু তো স্বাভাবিক। না, না, তুমি বড় ফুয়া ঠিক আছে, তুমি বড় ফুয়া, তুমারে তো আলাদা গুরুত্ব দেওয়ার দরকার, অবশ্যই পাইবায়, পাইবায়, পাইবায়। অখন ঠিক আছে, ঘরো যাও। আচ্ছা। জি। বুঝলাম না। ফুয়ার মতে মতে তুমিও দেখি অয় কইলা, তুমি অখান চিন্তা করছো নি? বড় ফুয়া আগলা অওয়ার কথা কও, এখন হুরু ফুয়াইন্তে আগলা অইতে তো সময় লাগবো নি? অখন কিতা করবা, হে? হুরুগুইন যুদি ন চাইন আগলা অইযিতা, তারার নিয়ত যুদি না নিলে আগলা অইযিতো, পারবায় নি ধরিয়া রাখতায়? এখানো রাখতায়? তোমার আব্বা, জরুরি একটা মাত আছিল, পাইলিলাম অখানো, অখানো মাতিলাই। তোমারও জরুরি মাত নি? আগলা অওয়ার কথা নি, কও। আব্বা, আমি যে আগলা অওয়ার কথা মাতমু, ইখান আপনে বুঝলা কিলা? পাইলাম কিলা? আব্বা অলি অইগেছি ধরো। গোপন সূত্রে খবর আইছে, যেমনে দেখছি ফুয়ার বউ তিনোজন ঘরো নাই, তখনউ বুঝছি যে আমার সংসারো একটা ঘটনা কিতা একটা ঘটবো। আচ্ছা রে ফুত, তুমি যে আগলা অইতায়, আগলা অওয়ার কারণটা কিতা? তোমার অভিযোগটা কুনানো কও চাই? ও হুনো চাইন মা, ফুয়া তোমারে কিতা আগলা অওয়ার কুনু মাত মাতিছে নি? তুমি দেখি আগুয়াইয়া মাতিলাইলায়। হায় রে বেআক্কল মহিলা, বেআক্কল মহিলায় বুঝে না। ইতা কওয়া লাগে নি, দেখছো না নি? কিউ দিতেউ আমার ফুয়া কিলা গড়গড়াইয়া কই দিছইন, হে? অভিযোগ কিচ্ছু নাই, আর অভিযোগও আব্বা। বড় ভাইসাবে তাইন 1 লাখ লাখ জাগা জমি লইলিরা, আর মেজো ভাইসাবে তো রড সিমেন্টর দোকান দিয়া লাখ লাখ টেকা বিজনেস কররা। ইখানো আমি কিতা করাম কও চাই? আমি তো কিচ্ছু করতাম পাররাম না। আমি যে টেকা খরচ করি, ই সব টেকা তো সংসারর তলে খরচ অইযার। ইখানো আমার ভবিষ্যৎ কিতা আব্বা, কউক্কা চাই? জি অয় আব্বা, তাইন যা রুজি করইন সব সংসারর তলে খরচ অইযায়। আর আমরার একটা ভবিষ্যৎ আছে না নি? অয় আব্বা, এরলাগি কইরাম, ইখানো এক লগে থাকলে ভবিষ্যতে কিচ্ছু করতাম পারতাম নায় আব্বা। অউ চাইরাম আর কি আলাদা অইযিতাম, আলাদা অইগেলে ভবিষ্যতে কিচ্ছু করা যাইবো। ও আচ্ছা, তার মানে আলাদা অইয়া পারলে কোটি কোটি টেকার মালিক অইযিবায়, নায় নি? তোমার তান ভবিষ্যৎ উজ্জ্বল অইযিবো। অয় আব্বা, ইখানো তো সংসারর তলে সব টেকা আমার খরচ অইযায়, আর তারা তো তারার ভবিষ্যৎ গড়ি লিছইন। অখন যুদি আমি আলাদা না অই, তাইলে কিতা চলবো নি কউক্কা চাই আব্বা? না, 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 অবশ্যই অইতো। আচ্ছা, যাই হোক, তুমি কইছো, আমি হুনলাম, আলাদা অইতায়, আমার মাথাত রাখলাম, দেখি চিন্তা করি কিতা করা যায়। অখন যাইতায় পারো। তার মাইজম জন্য কিতা আইবা নি, আমরা থাকতে থাকতে আইলে তো ভালা অইলো নে, তানও ভবিষ্যৎ খান্তা দেখিলিলাম অনে। আমি বুঝলাম না, বড় ফুয়া ইচ্ছা যাও খাইয়া মাতে, ডাকাইয়া নি। তুমি অউ ফুয়ার সামনে লগালগ উঠিয়া কইলে আগলা অইছে। তোমার খেয়াল কিতা? সব ফুয়াইন্তরে আগলা করিলাইতে? হুনো, মিসেস, হুনো, ঘটনা আমি এমনে কইছি না। আমি কমান্ডার, সাবেক কমান্ডার মানুষ, আমি মানষর মনর কথা বুঝতাম পারি। যখন তিনো বউ বারইয়া গেছইন গি তিনো ফুয়ারে লইয়া, তখনউ বুঝছি যে একটা কিচ্ছু অইবো। আর যখন পয়লা বড় ফুয়া আইয়া তাইন কিউটা দিলা আগলা অইযিতা, তখনউ বুঝছি একে একে এরাও আইবা। তুমি একটু ধৈর্য ধরো, মাইজম জনেও আইয়া কইবা আগলা অইযিতাম, দেখিও। আমার কথা, তুমি কুলু ধরিয়া বইতা। আইয়া লোক আইয়া মানে হুনিলিতা। সোনার সংসারটা তছনছ অইযার। আহ। অইছে, ঘরো আটো। ইনো উবাই আর কুনু লাভ নাই। দেখো, আছে তোমার মাইজম ফুয়া আইয়াও কইবো আগলা অইযিতো। হে আইয়া আগলার কথা কইতো না। হ্যাঁ? হে অইলো ভিতর শিয়ানা। হে আইয়া দেখবো সিরিয়ালে কে আগে বারইয়া যায়। এর বাদে হেও সুযোগটা কামো লাগাইতো চাইবো। এ অইলো ভিতর শিয়ানা, তার গুর বুদ্ধি। আচ্ছা, এক কাম করো, যাও চাইন আমার বন্দুকটা একটু মুছিয়া মাছিয়া রাখো, আর এক 6 রাউন্ড গুল্লি ভরিয়া দেও, অউ যে বেল্টর মাঝে, যাও। কিতা? বন্দুক দিয়া তুমি কিতা করতায়? আরে বাবা, চিন্তা করিও না, তোমার ফুয়াইন্তরে গুল্লি করতাম না, আমি শিকারো বারইতাম, আমার মন খারাপ। আচ্ছা, চাও খাইয়া বাদে যাইবায় নে। আও, করো। চিন্তা কররাম, তিনোজনরে যে আমি কিলান বুঝ দিতাম। হুনো, তোমারে কইয়া দেই, তুমি তো আবার ভুলি যাও। যেটা মাতলে স্ট্রেট ফরওয়ার্ড মাতবায়। যদি কুনু উল্টা উত্তর দিবো, বুঝায় তো? বুঝছি আমি, বুঝছি। দেখো আমি কিতা করি। হুনো, তোমারে আমার চিনা আছে, জানা আছে। তুমি বাইরে কথা এবার বলিও না। উল্টা পাল্টা মাত মাতবো, আর গুসা লাগবে। ওইখানে বলার কিতা আছে? দেখো না আমারে। ঠিক আছে, যাও। ইমন। ইমন? জুরে বাড়ি দিতে পারো না নি? জুরে বাড়ি দাও। এই, একটু বাড়ি আছে। তোর তো সাহস কম নায়। তুই করছস কি? তোর সাহস তো কম নায়। কিতার সাহস অইছে? বুঝলাম না কিচ্ছু। কেনে, তুই কিছু জানোস না? না, আমি তো কিচ্ছু কইতাম পারলাম না। হ্যাঁ? তুই গুন্ডাই দি আমার জাগা দখল করি লইলাস। কারণটা কিতা রে? আমি গুন্ডাই দি জাগা দখল করাই নাই। ইখান তোমারে কে কইছে বা? কে কইতো না কইতো, ইটা তো বড় কথা না। হাছা কি না ওখান কও। ভাইসাব, আপনারা চুপ! তুমি মাতো কিতা? তোমারে মাতলাম? তুমি ঠিক আছে, এলে সকল ফুয়াইন্তে যে আমার কথা হুনবো, ইখান তো আমি জানি না। সকল তো না, দুই এগু তো তোর, এগু তো হ্যাঁ করে, তুই এগু তো রাখছস। তুই আমারে কথা বুঝাই দিনি, ইমন। ভাইসাব, আন্দু মাতিও না রে ভাইসাব। আন্দু তুমি খামাখা প্রেশার করার একটা বিষয় লইয়া। আশ্চর্য হইতে ভাই, তুমি তো দেখা যায় তোমার বড় ভাইর লগে বিয়াদবি করো। কেন বিয়াদবি? ও দেখছো নি, লাগাই দিছে তারা খাওয়া খেসখেস। তারার লাগি শান্তিতে ঘরো থাকতে পারতাম না। আচ্ছা, তুমি বন্ধ করো। লাগতে দাও না, দেখি। হুনরায় নি কথা? হুনরাম তো। ই তো বড় বৌমার গলা। তেরা মিয়া, ইমন, মাইজলা বৌমা, এরপরে ও ভাই হুনা যার দিদারর গলা, হুরু বৌমার গলা। ই কিতা, ইটা খাইজা দরবার লাগাই দিল না কিতা? অনো বইয়া মাতলে অইবো নি? অনো গিয়া দেখো। ও, আটো স্যার, আটো। এরে ভাবি, তুমি বেশি মাতিও না, তুমি বেশি মাতরায় কিন্তু। এই, তুই কম মাত, তুই কিতা কম মাতরে নি? আচ্ছা ভাইসাব, একটা জিনিস আমি বুঝলাম না, ওদের তুমি দুইজনে মাতরায়, খালি আমারে দুষরায়। আমার দোষ আছে না? ভাইসাব, সেখানে বুঝলায় না। মন কিতা অইছে, তুমি হাউকাও? ঘর মাথার উপরে লইলিছো, হাউকাইয়া চিল্লাইয়া ঘরো বইতাম পারো না, তুমি হাউকানি জ্বালায়। তুই আইছস ভালা অইছে, আগে ঘটনা হুনতে কিতা অইছে? আমার জাগা তার দলর ফুয়াইন্তে দখল করাই লয়। ও তার ইচ্ছা কর কাম করছে। আমার ভাই অইয়া, আপন ভাই অইয়া। ও ভাই, তোমার কথা বুঝা যার না, আমি গুন্ডা মালি। আমি তো গুন্ডা মালি নি। ওই না, বল, বল। আমি বুঝি। ইনো কিতা, হে ফুয়াইন পাঠাইছে, ওই তোমার কাছে কোনো প্রমাণ আছে নি? তুমি দেখছো নি তার ফুয়াইন করি, তুমি চিল্লাই দিলা। এরে এই, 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 তোমরা কিতা লাগাইছো? আমি কুনতা বুঝলাম না, হ্যাঁ? আব্বা। ওই দেখো তাই আব্বা, তাইন কয়, আমি বুলে গুন্ডা দি বুলে তার জাগা দখল করাইছি। তান তো আমার উপরে blame। এই, বল, বল, এই, এই, বল, বল। এটা দেখে আব্বা আইছে, আব্বা মাতবা। আব্বা, আর কিতা কইতাম? আমার জাগা, হ্যাঁ? দুই দিন বাদে আমি বিল্ডিং বানাইতাম। হে আমার জাগা তার দলর ফুয়াইন দিয়া আমার জাগাটা দখল করিলায়। আপনে চিন্তা করছইন নি? আপন ভাই এই কি কামটা করছে? ইটা স্বার্থ বুঝো না নি? আব্বা, আপনেও আমরারে কিছু মাতবা না। কইলা অতদিন ধরি খালি বড় বড়, বড় বড় সম্মান যদি তাইন দিতা পারে না, তাইলে আমরা কেনে তারে সম্মান দিতাম? কউক্কা চাইন, সম্মান খালি দিলে অয় নি? তাইন বুঝতা না নি? বড় ভাইর লগে বেয়াদবি কররা, রাস্তাঘাটো যেতা ইচ্ছা অতা মাতরা, হ্যাঁ? ইটা বেয়াদবির তো একটা সীমা আছে। কার ভালা লাগবো? একটা সীমা থাকার দরকার বেয়াদবির। এর লাগি আমি কইতাম ছিলাম, আব্বা, আমারে আপনে আলাদা করি দেউক্কা। জি অয় আব্বা, অত ঝামেলার দরকার নাই, ওটাও ভালা অইবো, আমরা আলাদা অই যাই। আচ্ছা, ঠিক আছে, ঠিক আছে, আলাদা অইবা কি এখানো থাকবা, ইখান পরে দেখা যাইবো। আগে জিকাই ইমনরে, এই ইমন, কিতা অইছে রে? আব্বা, একবারে মিছা কথা আব্বা, তাইন আমার উপরে না নি, একবারে একটা মিছা কথা তুলছইন। তানর জাগা কে বা কারা গিয়া দখল করছে, অখন কয়রা আমি বুলে গুন্ডা দি দখল করাইছি। আর তানর জাগা যদি না গুন্ডা গিয়া দখল করে, তে তো আমারে কইতা বা, আমি দেখলাম না এরা কেরা। তাইন ইতা না কইয়া কয়রা আমি বুলে দখল করাইছি। ও একটা কথা আব্বা কও চাই। জি অয় আব্বা, বড় ভাই সাবে সব মিছা মাতরা। অখন আব্বা আমি একটা কথা কই, সাফ সাফ কই। তাইন কইরা, তাইন যে বুলে আলাদা অই যিতা, আমিও এখানো থাকতাম নায়, আমারেও আলাদা করি দিলাও। বড়জন আলাদা অই যিতায়, হুরুজন আলাদা অই যিতায়। তে আমি তো আর কিচ্ছু মাতা লাগে না। আব্বা দেখউক্কা আপনে, আপনে মাতউক্কা। অয়, অয়, ই প্রতিদিন ঝগড়াঝাটি থাকি আলাদা অওয়াও বেটার। ও বেটা, তোমরা ইতা কি জাতর মাত মাতরায়? মাই করো ভালা কথা, দরবার করো ভালা কথা। ইয়া আল্লাহ দিন মাতাইলো কেনে? তোমরা যদি আলাদা অই যাও, তে আমরা কারে লইয়া থাকমু? আর কই যাইমু আমরা? ও আম্মা, ইখান লইয়া চিন্তা করা লাগবো। মেজো ভাইর গেছে থাকবায়, মেজো ভাইর দোকান আছে, ব্যবসা বাণিজ্য আছে, তাইন তোমার তানরে রাখবা পালবা। তুই আমার দিকে খালি চোখে দেখোস, কিন্তু ভাই সাবে চোখে দেখোস না নি? আমার খালি ব্যবসা প্রতিষ্ঠান দেখিলা, তার কিতা আছে না নি? ইয়ে রে ভাই, রে ভাই, বড় ভাই সাবে চোখে দেখোস না নি? কেনে? আমার চোখে দেখে, আমার কিতা মা বাপ একলা নি? তোমরা জুয়া বুঝা যায়, তোমরা কিচ্ছু নাই। হ্যাঁ, তোমরা কিতা মা বাপ নাই? আমার উপরে, আমার গাড়ি একলা দিলাও। তুমি না কিতা সন্তান নাই নি? তোমার উপরে কোনো দায়িত্ব নাই নি? খালি বড় ভাইর দায়িত্ব। সারা জীবন তো বড় ভাইর দায়িত্ব পালন করি আইছইন। এখন একটু অন্তত তুমি তাইন দায়িত্ব পালন করো। ও ভাবি, খালি বড় ভাইর দায়িত্ব পালন করো। তুমি মাতিলাও নি, কও চাই। ইখান অফ থাকো, অফ থাকো। তুমি অত ভাঙ্গিয়া পড়লা কেনে? হ্যাঁ? তুমি অত ভাঙ্গিয়া পড়লা কেনে? এখনো কিতা আমি কিতা চকিত ফল অই গেছি নি, বুড়া লেতর অই গেছি নি? এখনো শরীরো শক্তি আছে। অত চিন্তার কুনু কারণ নাই, বুঝছো নি? আচ্ছা, হুনো। তুমিতাইন যেহেতু আগলা অই যাইতায়, আর ই ফসাদ করতায়, দুইজনে তো এর আগেও আমারে কইছো যে আগলা অই যাইতায়। আমি তোমার তার গেছ থনে একটু সময় নিছিলাম যে আমি তোমার তার লগে আমার দুই চাইরটা কথা আছিল। অগুইনতা শেষ করিয়া তোমার তানে আগলাও আর এখানো থাকো, থাকবায় নে। কিন্তু এর আগে রাইতখান অইলো না, তুমিতাইন যখন দরবার লাগাই দিলে খাওয়া খেস খেস, তে কাম করো, আগলা অই যিবায়, বালা কথা। এর আগে আমার দুই চাইরখান কথা তুমিতাইন যদি হুনো, হুনা বাদে তোমার তান বালা লাগলে আগলাও, আর নাইলে বালা লাগলে না, তুমিতাইন এখানো থাকো, আমার কুনু আপত্তি নাই। ঠিক আছে আব্বা, আপনে কিতা কইতা কউক্কা, সমস্যা নাই। জি আব্বা। তবে আগলা অই যিমু, ইখানর লাগি আপনে কুনু ধরনর অনুরোধ করবা না। ওই আব্বা, আমিও আগলা অই যিমু। ওই ভাই, আগলা অই ভাই, ড্রয়িং রুমো আসো। আচ্ছা, বিষয়টা অইলো গিয়া, তেরা মিয়ায় জাগা লইছে। অউ জাগা কুন ফুয়াইন্তে দখল করিয়া রাখি দিছে। অয় আব্বা। তেরার মনে মনে সন্দেহ কিতা, ইমনে ফুয়াইন দিয়া করাই দিছইন, যেহেতু ইমনে রাজনীতি করে। অকটাউ নানি বিষয়? জি আব্বা, অউ তো আপনে বুঝতা পারছইন ব্যাপারটা। আচ্ছা, আমার কথা শেষ করতে দেও। তুমরারে তিন ভাই এখানো খাইতায় পাররায় না, যৌথ ফ্যামিলি, আমরাও ইতা যৌথ ফ্যামিলি খাইয়া আইছি। তুমরারও তো দেখা, আমরা সাত ভাই এখানো আছলাম, সাত ভাই, এলাকার কুনু বেটায় দুম লড়াইতা পারছইন না। আমরা সাতো ভাই, আমি তো কমান্ডার আছলাম। তুমরা দেখা, তুমরারে বিয়া দেওয়ার লাগি হিদিন আগলা অইলাম, নাইলে আবো আমরা এখানো থাকলাম না। কই, আমরা তো কুনুদিন মাইর দরবার করছি না। আমরার বাবিনতে বউয়ে তারা করলে ইতা সুনগদ সমাধান অইগেছে। আর তুমরা তারার লগে আমরারে মিলাইরায় না আপনে। ওই আব্বা, ইটা আগর যুগ, আগর যুগর লগে অউ যুগর কুনু মিল আছে নি? মিল আছে নি? আগর যুগর লগে এখন তাল দিলে অইবো নি? না, না, আব্বা, ইখান কথা, কথা কইয়া, মাঝে মাঝে কি জাত কান্দিছিলা? ইখান আমি বুঝরাম, আগর যুগ না, অখনকুর যুগ। এর বাদেও তো তুমরা তিন ভাই, হ্যাঁ? অউ যেমন তেরা মিয়া জাগা লইছে, তেরা মিয়া জাগা লইছে। ইনো যুদি তিনোগুর মাঝে যুদি একতা থাকতো, ইমনে রাজনীতি করে, তার একটা সুযোগ সুবিধা আছে। হে যুদি ইনো গিয়া খাড়াইতো, তে কুনু ফুয়ায় পারলো না নি জাগা ইখান দখল করতো? আব্বা, পারলো না। খাড়াইতা না। আরে মাততে দেও আমারে বৌমা, তুমি সব তো আব্বা, মাতো, মাতো মানে। আমার কথা শেষ করতে দেও। আব্বা, মাতউক্কা। ইবায় তেরা মিয়ার জাগা, ইমন খাড়াই গেলে ফুয়াইন কই গেলা অনে জাগা দখল করিলিতা। ইবায় দেখো, দিদারর রড সিমেন্টর দোকান। তিনো ভাইয়ে যুদি মিলিয়া অখানো তিন তালা বিল্ডিং একটা তুলিয়া তিনো ভাইয়ে দেও না, তিনো তালা করো না, এখানো থাকিয়া কত সুযোগ সুবিধা। একটা কথা মনো রাখো তেরা মিয়া, ইমন দিদার, সিংলা একটা অলা ব্যাটারি ভাঙ্গা যায়, ভাঙ্গা যায় না নি? আর পাঁচটা সিংলা অলা ভাঙ্গিও চায়। পারবায় নি ভাঙতায়? জি না। আইজ আগলা অইয়া অইয়া যাইবা তিনজন তিন খানো। তখন বিভিন্ন মানষে সুযোগ সুবিধা নিবো। এক সময় একজনর লগে লাগলো, তখন কিতা করবো? কইবো, "এগু তো ভাই, এগুর লগে নাই, অগুরে উড়িয়া মারো।" আর যুদি একতা থাকে, তে সাহসে দিতো না, কইবো, "না রে বাবা, তারা তিন ভাই এখানো।" অউ তো মাথাত রাখা লাগে। ও বাবা, ও ফুত, তুমরার বাপে যেখান কইছইন, একটা বার চিন্তা করি তুমরা দেখো। হুনো, আমার যেখান কওয়ার, আমি তুমার তানরে অখানো কইছি, অখানো কইবার লাগি তুমার তানরে ডাকছি। বুঝাইছি যে এখানো থাকলে সুযোগ সুবিধাটা কিতা, একতার বল কিতা, অখানতা আমি তুমার তানরে বুঝাইছি। এখন দেখো, তুমার তান ইচ্ছা, তুমার তান যুদি নি বুঝ মানো না, তুমার তান যুদি মনে কয় আগলা অইযিতায়, অই যাও, অইয়া মানষর উড়া খাইতে চাইলে খাও, আমার কুনু আপত্তি নাই। আর যুদি মনত করো না, এখানো থাকলে এক বল থাকবো, তে এখানো থাকতায় পারো, আমার কুনু আপত্তি নাই। কাজলি, আব্বায় তো ঠিক কথা কইছইন। দেখো, অতটা দিন ধরি জাগা না নিতাম পাররাম দখল, না বানাইতাম পাররাম বাসা, এর চেয়ে বালা আমরা তিনো ভাইয়ে তিন তালা বানাইলাই না কেনে? বাটিয়া নিমুগি, সকালেও বানাইতাম পারলাম, জঞ্জাল আর থাকলো না। আর আমার যেহেতু জাগা, আমি হয়তো একটু বেশি নিলামগি। কিতা কও? অবশ্য খারাপ নায়, ঠিক আছে। কিতা বুঝলায়? আব্বায় যে কইলা, দোকানর সব মাল বাকি দিলে ইতা অইবো। আহা, ইখান না। আব্বায় যেখান কইছইন, ভালা তো কইছইন। তিনো ভাই মিলিয়া যদি বিল্ডিং করো, তাইলে তো ভালা অইবো। কিতা? আব্বায় যেখান কইলা, কিতা বুঝো? আব্বায় যেখান কইছইন, আমার মনে অয় ভালা অইবো। মাতো না কেনে? তুমি মাতো না। আব্বা, দেখউক্কা আব্বা, আমি আপনার বড় ফুয়া। আর সবটা পরে আমিও তো একটু বুঝি বুঝি চলতাম অইবো। যে জাগাত কুনুদিনও আপনার কথা আমি ফালাইছি না, আপনার কথার বরখেলাফ আমার অইছে না, আমি চাইরাম না কখনো অইতো। আপনে যেহেতু চাইরা আব্বা, আমরা তিনো ভাই এখানো থাকতাম, তে এখানো থাকমু আব্বা। তুমি রাজি অইলে কিন্তু আমিও রাজি নি? আব্বা আম্মার কথা ছাড়া আমি এক পাও ঘর তনে বার করছি না আজ পর্যন্ত। আমি আব্বা আম্মার কথা মতো আমিও রাজি। আব্বা, আমি তো কুনু সময় চাইলাম না। ভাই, এইন জাগা কিনি লিছইন, হেইন দোকান করি লিছইন, এর লাগি আমি চাইছি আলাদা অইতাম। অখন যেবলা সকলে এক অইছিলাম, বা আব্বা খুব ভালা অইবো, বা আমি তুমার কথাত রাজি আব্বা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। আমিও রে ফুত চাই, বর্তমানে যৌথ ফ্যামিলি নাই কইলেও সারে। কারণ দেখা যায় না, অখন ফট করি ভাঙ্গিয়া খান খান অইয়া যায়গি। অউ যৌথ ফ্যামিলিটা ধরিয়া, যেহেতু আমি যৌথ ফ্যামিলিত খাইয়া আইছি, আমিও চাই আমার পরিবারটা যৌথ ফ্যামিলি থাকবো, আর অলা ভাইয়ে ভাইয়ে। হয়তো কিবা নালে দইয়া গিয়া হারলে, এক ভাই বড়, এক ভাই ছোট, কেউ পয়সাআলা, কেউ গরিব অইবা, নানান সমস্যাত পড়বা। আর ই তিনো ভাই যদি এখানো থাকো, এক সমস্যা অইলো বালা, তিনো ভাইয়ে বাটিয়া নিলা, তিনো ভাইয়ে সমস্যার সমাধান করলা, একটা পরামর্শ বালা একজনে দিল, হ্যাঁ? জি আব্বা। জি আব্বা। যাউক, আমার ভাঙ্গা সংসারখান যে আবার জুড়া লাগছে, আমার খুব ভালা লাগে। জি অয় আম্মা, আমারও খুব ভালা লাগে। আসলে আমার ভুল অইছে, আমি যেহেতু সংসারর বড় বউ, আমার উচিত আছলো তারা সবরে লইয়া মিলিয়া মিশিয়া থাকতাম। আম্মা, আপনে কুনু চিন্তা করবা না, এখন থাকি আমরা হকল একলগে মিলিয়া মিশিয়া থাকবার চেষ্টা করমু। বড় বৌমার কথা হুনিয়া বড় খুশি লাগলো। আমিও চাই গো মাই, যতদিন আল্লায় আমারে হায়াতে রাখছইন, অলা সবে মিলিমিশি থাকতায়, অখান তো আমি দেখতাম। কুনু সমস্যা অয়, তুমি বড় হিসাবে অখান তুমি সমাধান করিলিও, যাতে পরবর্তীতে আর সংসারে কুনু অশান্তি না অয়। অতদিন বাদে আমার ভাঙ্গা সংসার জুড়া লাগিয়া এখন আবার সোনার সংসার অইলো।